아파트에서 발생한 심각한 층간소음은 스토킹 범죄로 처벌이 가능해졌습니다. 지금까지는 층간소음 피해자에게 소극적이었던 사법부가 최근 들어 스토킹 범죄 처벌법에 따른 형사처벌을 하는가 하면 생각보다 꽤 큰 규모의 배상액을 주라는 판결을 하고 있습니다. 안녕하십니까. 우리 주거생활과 관련된 정보를 꾸준히 올려드리고 있는 친절한 생활 연구소 김도형 소장, 김 소장입니다. 아파트에 살거나 관련된 업무를 하는 분이라면 평생 공짜인 채널 구독과 좋아요 눌러주세요. 여러분의 구독과 좋아요는 제가 새 영상을 만드는데 큰 힘이 됩니다. 지금까지 층간소음 피해에 소극적이었던 법원이 적극적으로 대응하기 시작했습니다. 지금까지는 아파트 입주민들은 층간소음으로 시달린다 하더라도 소송까지 가는 경우가 많지 않았고, 소송을 하더라도 손해를 입증하기가 쉽지 않았습니다. 또한 많은 준비를 통해 손해를 입증하여 위자료를 받는다 하더라도 위자료 금액이 많지 않았습니다. 그런데 최근 분쟁 사례를 보면 소음 피해 문제를 형사처벌은 물론이고 민사상으로도 수천만 원의 손해배상을 받아낸 판결이 드물지 않게 나오고 있습니다. 올해 4월 17일 부산지방법원 서부지원 형사 2단독 백광균 판사는 최근 층간소음 분쟁 중 발생한 행위들을 스토킹 범죄의 처벌 등에 관한 법률 위반, 경범죄처벌법 위반 혐의를 적용해 징역 1년 6개월과 벌금 10만 원을 선고했습니다. 판결문에 따르면 A씨는 평소 층간소음 문제로 위층 주민 B씨 부부와 자주 다투어 오다가 2021년 11월부터 5개월여간 새벽 시간대에 양말로 감싸 만든 고무망치로 자신의 집 천정과 벽면을 치거나 고성능 스피커로 굉음을 내는 등의 수법으로 140여 차례에 걸쳐 B씨 부부를 괴롭힌 혐의입니다. 피해자 B씨 부부는 화장실에서 손을 씻거나 물만 내려도 화장실 바닥이 고무망치 소리에 쿵쿵 울리고 계속되는 이러한 심리적 압박감에 잠을 못 자 불안과 신경과민에 시달려 직장을 잃었고, 건강하던 아내의 몸무게가 38kg까지 준 적도 있다고 주장했습니다. 재판부는 가해자 A씨가 피해자 부부에게 일상생활이 불가능할 만큼 악의적으로 끊임없이 소음을 일으킨 행동은 스토킹에 해당한다며 징역 1년 6개월을 판결한 것입니다. 대구에서도 지난 4월 7일 60대 C씨가 아파트 층간소음 관련된 소송에서 스토킹 처벌법이 적용되어 벌금 300만 원을 선고받았습니다. 내용을 보면 C씨는 지난해 3월 아파트 위층이 층간소음을 일으킨다며 윗집을 찾아가 현관문 앞에서 1시간가량 초인종을 여러 차례 누르고 현관문을 두드리거나 발로 차며 고함을 지르는 등 8차례에 걸쳐 불안감 또는 공포심을 일으킨 혐의입니다. 이와 비슷한 사건이 4월 초 인천에서도 있었는데요. 층간소음이 난다며 집 앞을 찾아가 또 초인종을 누르거나 반복해서 휴대전화로 연락을 하는가 하면 협박 문자를 보낸 혐의로 벌금 500만 원에 집행유예 2년을 선고받았습니다. 보복 스피커 관련 사건도 있는데요. 2022년 12월 대전지방법원과 창원지법에서 우퍼 스피커를 천장에 설치한 뒤 3개월여간 10여 차례에 걸쳐 발걸음 소리나 의자 끄는 소리 등 생활소음이 섞인 12시간짜리 음향과 귀신 소리가 나오는 음악 등을 윗집을 향해 송출하였고, 분쟁 상대방을 비방하는 내용의 문서를 아파트 엘리베이터 벽면과 아파트 통로에 3차례에 부착한 층간소음 분쟁자들에게 벌금 700만 원에서 200만 원을 선고하기도 했습니다. 지금까지 층간소음 분쟁은 대개 경범죄처벌법에 따라 1, 20만 원짜리 과태료로 처벌되었던 것에 비하면 상당히 강력한 처벌입니다. 지난 2021년 10월 스토킹 처벌법이 시행되면서 심각한 층간 분쟁 사건의 경우 스토킹 처벌법을 적용해 엄중히 처벌하기 시작한 것입니다. 법조계에 따르면 스토킹 처벌법은 지속적이고 반복적인 행위로 상대방에게 불안감이나 공포감을 심어주는 것을 말하며 최고 징역 3년이나 5년 혹은 3천만 원이나 5천만 원 이하의
벌금에 처할 수 있기 때문에 층간소음 분쟁 시 당사자들이 서로를 찾아가서 싸우거나 전화, 문자 등으로 연락하여 심한 욕을 하는 등은 유의해야 한다고 밝히고 있습니다. 이로써 지금까지 층간소음이 생기면 힘도 권한도 없는 관리사무소에 중재하라는 식의 실질적으로 거의 방치되다시피 했던 층간소음 문제가 증거를 확보한 후 사법기관에 신고하면 스토킹 범죄로 처벌될 수 있다는 새로운 해결 방법이 생기게 되었습니다. 스토킹 범죄 처벌법을 악용하지 않는 범위 내에서 나의 피해를 주장할 수 있게 되었다는 점을 알려드리면서 오늘은 여기까지 하겠습니다. 친절한 생활연구소는 공동주택에 사는 수많은 선량한 입주민들을 위해서 필요한 정보를 지속적으로 제공해 드리고 있습니다. 아래에 구독과 좋아요 눌러 놓으시면 새로운 영상 올라올 때마다 쉽게 확인할 수 있습니다. 이 영상 여러분이 함께하는 밴드나 단톡방 또는 페이스북에 올려주셔도 감사합니다. 지금까지 친절한 생활 연구소 김도영 소장, 김 소장이었습니다. 그럼 다음 영상에서 만나요. 감사합니다.